హాయ్ ఫ్రెండ్స్, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే కింద కనిపిస్తున్న సబ్స్క్రైబ్ బటన్ మీద ట్యాప్ చేసి పక్కనే ఉన్న బెల్ గంటను యాక్టివేట్ చేసుకోగలరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. 2 మినిట్స్లో ఎగ్ ఆమ్లెట్ ఎలా చేయాలో ఇప్పుడు మనం చూద్దాం. ముందుగా ఒక బౌల్ తీసుకొని అందులో 2 కోడిగుడ్లు కట్ చేసి వేసుకోవాలి. ఒకసారి మొత్తం కలిసేలాగా చూసుకోవాలి. అందులో మనము ముందుగా కట్ చేసుకున్న ఉల్లిపాయ ముక్కల్ని వేసుకోవాలి. తర్వాత సన్నగా కట్ చేసి పెట్టుకున్న పచ్చిమిరపకాయ ముక్కల్ని వేసుకోవాలి. తర్వాత చిన్నగా కట్ చేసి పెట్టుకున్న అల్లం ముక్కలను వేసుకోవాలి. తరువాత కొంచెం ఉప్పు, కొంచెం కారం, ఎందుకంటే కారం తక్కువగా వేసుకోవాలి. పచ్చిమిరపకాయ అల్లం వేసాం కాబట్టి కారం కొంచెం తక్కువగా వేసుకోవాలి. గరం మసాలా కొంచెం వేసుకోవాలి. మొత్తం కలిసేలాగా ఒకసారి కలుపుకోవాలి. అలాగా ఒక స్పూన్ కానీ ఒక ఫోర్క్ కానీ తీసుకొని కలుపుకుంటే మొత్తం కలుస్తుంది. ముందుగా స్టవ్ వెలిగించుకొని దానిపైన అట్ల ప్యానం పెట్టుకొని, నాన్ స్టిక్ ప్యాన్ అయినా పెట్టుకోవచ్చు, మన ఇష్టం, మనకి ఏది అందుబాటులో ఉంటే అది పెట్టుకోవచ్చు. కొంచెం వీటెక్కిన తర్వాత దానిపైన 2 టీ స్పూన్ల నూనె వేసుకోవాలి. 1 2. ఈ ఆమ్లెట్ చాలా ఈజీగా అయిపోతుంది. కొంచెం నూనెని మొత్తం అప్లై అయ్యేలాగా కొంచెం అలాగా తిప్పుతూ ఉండాలి. ఈ ఆమ్లెట్ ఒకసారి తింటే మళ్ళీ మళ్ళీ తినాలనుకుంటారు. చాలా టేస్టీగా ఉంటుంది ఆమ్లెట్. చాలా తొందరగా కూడా అయిపోతుంది. మనం ముందుగా కలిపి పెట్టుకున్న మిశ్రమాన్ని ఈ పెనం మీద వేసుకోవాలి. చూసారా, పెనం మొత్తం అయిపోయింది. మనం ఏం కదప అవసరం లేదు, ఆటోమేటిక్గా మొత్తం అదే సర్దుకుంటుంది. దీని తొందరగా ఉడకడానికి దాని మీద ఒక మూత పెట్టుకోవాలి మనం. చూడండి, ఒక 2 నిమిషాలు ఆగిన తర్వాత మూత తీసి ఆమ్లెట్ను ఒకసారి మళ్ళీ తిరగేసుకోవాలి పెనం మీద. చూడండి, మూత తీసి మూత పెట్టడం వల్ల ఉల్లిపాయలు తొందరగా ఉడుకుతాయి, అందుకని మూత పెట్టడం జరిగింది. చూడండి, అలా తిప్పుకోవాలి. చూసారా బ్రౌనిష్ కలర్లో ఎలా వచ్చిందో. పెనం మొత్తానికి ఒకటే అట్టు, ఒక అట్టు తింటే చాలు. మామూలుగా బయట ఎగ్ ఆమ్లెట్లు, ఎగ్ దోశలు అమ్ముతారు. అవి అయితే మీకు 30 రూపాయలు 20 రూపాయలు ఖరీదు ఉంటుంది. ఇదైతే మనకు ఒక 10 రూపాయలు 2 కోడిగుడ్లతో అయిపోతుంది. ఎందుకంటే కోడిగుడ్లు తెచ్చుకుంటే చాలు, ఇవన్నీ మన ఇంట్లో ఉండేవి కాబట్టి. చూడండి, బ్రౌనిష్ కలర్ వచ్చేదాకా ఉంచుకోవాలి. ఉల్లిపాయలు ఇవన్నీ చూడండి ఎంత బాగా ఉడికినాయో. దాన్ని మజ్జిగ మడత పెట్టుకొని మనం సర్వ్ చేసుకోవచ్చు. ఒక ప్లేట్లో తీసుకొని చూడండి, ఒక ప్లేట్లో తీసుకుంటే ఆమ్లెట్ చూడండి చూడటానికి బాగుంటుంది, తినడానికి ఇంకా రుచిగా ఉంటుంది. ఒకసారి ట్రై చేసి చూడండి. ఛానల్లో మాత్రం సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి.